여기는 804 오리 훈제 장작 구이집이에요. 근데 식당 안에 마당이 안에 이게 적용수를 심어서 여름에 또 굉장히 시원하게 이렇게 관리를 잘 해놨습니다. 나무들이 너무 시원하게 이쁩니다. 식사하고 나면 놀 수 있는 먹거리 휴식 공간도 있고, 오늘 식사도 맛있게 하고 너무 즐거운 시간 보내고, 여기 애기들이 탈 수 있게끔 그네도 만들어 놓고 너무 좋아요. 식당 마당인데 이게 나무를 너무 잘 꺾어놨고 뒤에는 산이 있어요. 쭉 들어가면 주택도 보이고 강아지도 있고, 좋아요 좋아요.